แล้วก็แห้ง เป็นแผลเป็นแล้วก็สบาย บัดนี้แม่มันไปใส่ก่อน ย่าง ย่างไปโลด สบายเลยลูกเอ้ย น้องสาวอยู่กรุงเทพฯ นั่นล่ะ มันโทร คุณพ่อ ขออนุญาตครับ พ่อชื่อหยังนะครับ เคยเจอมาแล้ว เขาก็ยังดี คุณพ่อชื่อหยัง ไปไหนไปสวนได้ ชื่อคำ อยู่บ้านหยังครับผม บ้านวังเขนี่นะ บ้านวังเข อำเภอศรีขอรภูมินะครับ จังหวัดร้อยเอ็ดครับผม คุณพ่อครับ แผลอยู่ขาครับ เป็นจั่งใดนะครับผม แผลติดเชื้อบ่ แผลติดเชื้อ เป็นมากี่ปีแล้วครับ 2 ปีนี่แหละ 2 ปีนะคุณแม่ ครับผม เคยไปล้างแผลที่โรงพยาบาลบ่ เคย แต่กี้ก็ไปล้างแต่โรงพยาบาลนั่นล่ะ ครับ อาการดีขึ้นบ่ครับ ไปล้างโรงพยาบาล แต่ก่อน ไปล้างอนามัย ก็ไป แต่จังซี่ล่ะจ้ะ นะครับผม ที่เป็นแผลนี่เป็นมากี่ปีแล้วครับ คุณป้า 2 2 ปีนะครับผม 2 ปีนี่แหละ แผลติดเชื้อนะครับผม แผลติดเชื้อ เริ่มต้นอาการเป็นจั่งใดครับ ที่เป็นอาการนี่ เป็นตุ่มน้อยๆ เป็นตุ่มนะครับ เป็นตุ่มน้อยๆ เป็นแผลน้อยๆ อนุญาตบาด น้อยๆ นึงดอก ครับผม เป็นแผลน้อยๆ อยู่หน้าแข้งนี่ แล้วเราไปนา นาข้างกันเขาไปฉีดยา โอ้ ครับผม เราเลยไปนา บาดนี้มา เราก็เลยมา แล้วก็มาขา แล้วก็มา ขาไข่มันจักสิวจักแหล่จักขาวจักแดงกันแล้ว ไข่ลึงตึงว่ามันท่อขาตัวอีกแล้วนี่ ก็เลยไปโรงพยาบาลบ่ครับ เลยไปโรงพยาบาล หมอก็ว่าติดเชื้อ แผลติดเชื้อครับผม ติดเชื้อในกระแสเลือด จนหมอเอาบ่ฟังก็ตาย ครับผม อันนี้คือ เกือบตายแล้วไป คุณพ่อ ย้ำนิดนึงครับผม คุณพ่อหยังเนาะ พ่อคำ คุณพ่อคำ คำ แก้วคำลา คุณพ่อคำ แก้วคำลาครับ ครับ แผลติดเชื้อนะครับ